বাজারে। আপনারা যারা আছেন, মাছ বাজারের বর্তমান অবস্থা আমরা একটু আপনাদেরকে জানিয়ে দিতে চাই। আপনারা জানেন যে সিলেটে পানি বাড়ছে, গত 4 দিনে কিছু পানি বাড়ার সম্ভাবনা ছিল, পানি বাড়ছে এবং মাছ কিছুটা হলেও ধরা পড়ছে। তো সেই মাছ ধরা পড়ছে এবং বর্তমান মাছের বাজারের অবস্থা কি, আমরা সেটা জানানোর জন্য কিন্তু চলে এসেছি বিশ্বনাথের একটি মাছ বাজার। সেই বাজার থেকে আমরা আপনাদেরকে উপস্থাপন করব। দেশীয় মাছ আছে বাজারে, যদিও গত কিছুদিন আগে খুবই সংকট ছিল, এখন কিন্তু দেশীয় মাছ কিছুটা দেখা দিচ্ছে এবং আমরা সেটার দাম এবং মান নিয়ে আমরা একটু কথা বলবো দায়িত্বশীল যারা আছেন তাদের সাথে এবং যারা ব্যবসায়ী আছেন তাদের সাথে। আপনারা অবশ্যই আমাদের সাথে যুক্ত থেকে সহযোগিতা করবেন, আমরা আশা করছি। সরাসরি আজকে আমাদের এই লাইভটি আপনারা দেখুন এবং উপভোগ করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আমরা পাই না মাছ, আর পুরা ক্যামেরা তুলে দেখো যতটা আছে। আছে। মাছ তো হুনি মাছ মরের। ও মরের তো তারা দেয় না, তো আমরা নিলাম কিলা? বেশি না কম? বেটা কয় 500 আর আমি কইছি 400। ও, কান্দা কান্দা। কান্দা কান্দা দের না। বেটা তো বেশি কইছে না। না বা 800 কইছে। 800 কইছে। ওই গো মাই। আচ্ছা, যাই হোক। যাই হোক, মাছের দাম, হ্যাঁ? 800 থেকে তো 300 কমাইছে। হ্যাঁ। 500 টাকা তার মাছ বলে 22,000 এখন ফানি ভাই। 22,000, ওলা ফিরিয়াম আছে। দাম বেশি না কম? দাম কম আছে, মানে পুরা কম। কম আছে না নি? জি। সরাসরি আমরা আছি এই যে দেশীয় মাছ। বাবা, এখন তিনোখান কত চাচা কইলাও? তিনোখান কইলাও। আমি নিমু কইলাও তুমি। কইলাও। তুমি দিলাও কত হইতে? 600 টাকা দিলাও আমারে। না, না, তিনোখানে আমি 250 টাকা দিই। কিতা করতায় অত অস্তা নিয়া? 250। অত অস্তা নিয়া কিতা করতায় বেটা? খাইতাম। না, খাওয়া যাইতো না। এটা উটকি দিবার মাছ যাওগি। 250, 250। ওই উটকি দিবায় না একটু পরে। 210, মানে 260। এই দিবায় না একটু পরে নিবায় না। দাম, বললাম তো দাম কমছে। নিবায় না রে ভাই, একটু পরে নিবায় না। পরে নি। মাছ দেখাও বাবা। তিনোখান দাম বললাম 250 টাকা, বেটা খুব রাগ আমার উপরে। বুঝা যায় বেটা সুযোগ পাইরা না, না কিতা করলা নে। বুঝছো নি? ও তো ইটা লোকাল মাছ, ইটা লোকাল নি? এগুলো লোকাল। কোন জায়গার? বেলর মাছ। কোন জায়গার? ও গাঙ্গর মাছ, সুরমার। কোন গাঙ্গর? সুরমার ভাই, কোন ভাই? তিনোখান একবারে কত? তিনোখান নিতে আনি 600 টাকা, 500 টাকা নিতে। 300 দিমু আমি। না, ইটাত নাই। কইলে বেগো বড়, বেগর পয়সাও দিমু। ওই মানে? না, ইটা নেই। চাইয়া মাতো বেটা, কাস্টমার আমি। আমি কাস্টমার, তুমি দেখো, তুমি চ্যানেলও ছাড়িয়ে না, একবারে আমেরিকাতেও দেও, আমার আসে যায় নাই। কিচ্ছু আসে না নি। আমি ডরাই না। একবারে কত? একবারে কত? 500। একবারে? একবারে। কত করে পড়ছে? দেখো তুমি তোমার কত না, না, আছে। কইলাও কত করে পড়ছে? না, তুমি কও। কত করে? বেটা কইতা আর রাতে কইতা গিলা। আমি আর কইতা রে না, আমি হিসাব চিনি না। যাই হোক, এরা হচ্ছে মজার মানুষ। আর এই যে এগুলা তো ফার্ম না নি চাচা? কত করে? খানে কম বুনো নি? ও, তেইখান হুনলাই গিলা। যাই হোক, আসলে বাজারে মাছ আছে, লোকাল কিছু মাছ আছে, কিন্তু দাম একটু কয়, দাম নু হুনি নু মাছ মরের বেজান। মিলের না নি? ও ভাই, তোরা রে বা, কত করি কেজি? মাত্র 250 নি? দাম লামছে নি? লামছে। মাছ মরের নি? ও, এদিকে হরো, চাই ও বেটায় ধরো। ও, মাছ কত করি বিকের? কত করি চলের ইতা? ও, দুইখান কত? ইতা কি জাত মাছ, চেলা নি? তা লাসো। লাসো কত? ও, দুইখান কত? ও, দুইখান দেবো আর কি। কত আছে কইলাও? 80 না কইলাও। দোকান নিলে মনে হয় একবারে 500 টাকা হয়ে যাবে। না বা, কমাইয়া কও। আর কোনটা না ভাই? 300 টাকা দিলাই। না, এখন 300 টাকা বাজেট আছে আমার। দিলাও রে বা। দূর দিলাও রে বা। দিলাও রে বা। লক্ষ্মী ভাই না। দূর ক্যামেরা চলে, দিলাও রে বা ভাই। 300 টাকা দিমু রে বা। দিলাও। কম না গো ভাই। কত একবারে? একবারে 500। ইয়া, ওলা করা নি বেটা, জাফলঙ্গর পাত্র লান তুমি শক্ত দেখা যায়। মাছ কত রাতে দেখো তুই কেন? এ কথা তো ইলা মাইনষে খাউজ কইলে মাগনাও দিলা মাইনষে। তুমি তো খাউজ মাছ কুন্তা মানরায় না। মাছ দিতা না রে। যাই হোক, বেটা পাত্র, জাফলঙ্গর পাত্র লান শক্ত। খাউজ কই আনতে পাররা না 300 টাকায়, বেটা কইছইন 500, 500। একবারে কত বেটা কইলাও? একবারে 250, 500 টাকা পিস। দেখি, ওবা দিয়াও। যাই হোক, বাজারো হুনি মাছ আইছে, ডেরি মারিচ্ছইন মাছ। আর এখন দেখা যায় দাম কম না বেশি। অনো ধরা, অনো ধরা মাছ, ওই দেখ মাছ। মাছ অইলো গুণ। ওবা, কিলা চলের? মাছর দাম কম না বেশি? মাছর দাম বেশি ভাই। বেশি? জি, জি। মাছ ধরা পড়ের না নি? মাছ ধরা পড়ের। লোকাল মাছ? লোকাল মাছ। তে দাম বেশি কেনে? ও তার কাছে যাও, ইলাসির কাছে, ও তো ইলাস না, তুমি কও। বুঝলি নি? ও, এটা লোকাল মাছ, দাম মাছ ধরা পড়ে নি, দাম কম না বেশি? ও, এটার দাম বেশি পড়বো। ওবা দেখাও। ভাই, জানি বলি। ওবা ভাই, লোকাল। কত ইয়ালি? কত ভাই ইয়ালি? মাত্র নি? পিস কত করি পড়ছে? হকলটি গড়ে ধরছো নি? আর এগুলা কত করি ওটা? চাইরোখান কত? চাইরোখান 150 দিলাই। দেখো, অইলে দিলাইতায়। হাছাউ দাম করিয়ার বা, ঢং কররাম না। 4 টাকা 150 অইতো না নি? 4.50-এ 200। দিলাও রে বা। দিলাও রে বা ভাই। ইলা কাগজ কইলে মানষে মাগনাও দিলায়। আর ইগুন কত? তা করে আমলি দামাও দেখো, তাইন অন্তে আঙ্গুল দিরা। ইগুন টেকা নায় নি? চাইরখান 50 টেকি দিলে চাইরবার গনা লাগবো, 200 টেকা। কিতা মনো করে? টেকা। হ্যাঁ, হ্যাঁ। হবা, চাইরখান 250 অইবো নি? দিলাও রে বা ভাই। অউ দেখো, এরা যে শক্ত, এরা জাফলঙ্গি পাত্তরর লাখান শক্ত। কাগজ কইয়াও এরা কামে আয় না। বুলাগঞ্জি পাত্তর থাকি আরো শক্ত এরা। হ্যাঁ? যাই হোক, বাজারো মাছ আছে, লোকাল মাছ কিছু ধরা পড়ছে, দেখি ভাইসাব। ফাঙ্গাসও আছে। ফোন দিছলা নি? আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। অউ দেউক্কা, অউ আইছে বেটা মাছ লইয়া, বা। মামুরে মাছ দিছো নি? কইয়া দিলাও। মামু নিজর মানুষ, দিলাও কইয়া। কত? হ্যাঁ? দুইওখান 800 কইছো নি? অখন অনলাইনো চলের, কও সুন্দর করি। 100 কমছে। অউ দুইওখান, অখান দেখা, হই করে দে। ওবা, 400 অইতো নায় দুইওখানে। মাছগুন বড় মজার আছিল রে বা, দিলাও। হ্যাঁ? 400 টেকা। অইতো নায়, না নি? বন্ধু, অগুন কত কও চাই? আমি তুমারে 600 টেকা দিলাই। দিলাও রে বা। দিলাও রে বা ভাই। লাভ করবায় না, হারা জীবন তো করবায়। মুই বাক্কা দূর থাকি আইছি রে বা। হ্যাঁ? কাগজ কইলে মানষে মাগনাও দিলায় বেটা, অলা লাভ করে না। ও, আলুর কেজি। এরলাগি মাছর দামও বেশি নি? যাই হোক, আসলে খুবই সুন্দর মাছ, এখান লোকাল মাছ ধরা পড়ছে বাজারে, এবং আমরা লামাকাজি বাজারে আছি, বিশ্বনাথের লামাকাজি বাজারে। এখান থেকে আমরা আপনাদেরকে মাছ তুলে দিচ্ছি, আশা করি আপনাদের ভালো লাগবে। সরাসরি আজকের মাছ বাজার, এখানে দেশীয় মাছ আছে এবং বৃষ্টি দেওয়ার কারণে, টানা বৃষ্টির কারণে কিছু মাছ ধরা পড়ছে। ভাই সাহেব, মাছর বাজারের অবস্থা কি? জি, আলহামদুলিল্লাহ, খুব ভালো, খুব ভালো, খুবই ভালো, খুবই ভালো। বাজারে সকল সময় মাছ, ভালো ভালো মাছ আসে এবং প্লাস সস্তাও মিলে, তরতাজা মাছ মিলে, কোনো সমস্যা নাই। দাম মানে অল্প মূল্যে, অল্প মূল্যে বেচা যায়। আমি বাড়ি আমার ও এলাকাত, ও বাজার, ও এলাকার দোকানদারি করি আমি, ও এখানে আমার বাজার আছে। ইয়াকুব ইঞ্জিনিয়ার, সবাই মোটামুটি অবস্থা চিনেন আর কি। গ্রাম হইল সাঙ্গিরাই। মাছ খুব সস্তা এখন, কিন্তু এখন তো হইল মাছ ধরার সময়, এর কারণে গিয়া। কত লইছো মামা? ও তো 500 টাকার মাছ দিয়ে কতখান অইবো? 1.5 কেজি অইবো। হ্যাঁ, 1.5 কেজি অইবো। না, ভালা অইছে। সস্তা কোনো জায়গাত মাছ মিলে না। মিলে না। আপনে তারা একটা টেকা-উকা লইন নি? জি না। ব্যবসায়ী গেছে, এটা তো গুণগান গাইন কিতা? গুণগান গাই আমরা। সস্তা না, জি না, আমরা সস্তা পাই আর চাবের লাগি। ও আচ্ছা, আচ্ছা। ও বা পার্টনার, ইগুন কত? 1200। এক দাম নি? অগুন 400 টেকা দিলাই। না, 400 দিমু। দূরও দিলাও, তুমি খাতিরর মানুষ, ইতা করো কেনে? দিলাও রে বা, 400 টেকা দিমুনে। দিলাও রে বা। খাউজ খান হুনো, মাইনষে দেখরা, ও দো, কত মাইনষে খাউজ কই। ও আচ্ছা, তুমার চেহারা খানো দেখে। হ্যাঁ? 400 টেকা কইলাম ভাইসাব অকল অগুন, দেখউক্কা। ইগুন খালি বারিক বারিক ফুটির ফোনার লাখান লাগের। আর ইগুন কিতা বা? ই লোকাল সারা মাছ নি তুমার? হয়। যাই হোক, খুবই চমৎকার মাছ বাজার আমরা আপনাদেরকে দেখানোর চেষ্টা করছিলাম। আশা করি আপনারা যারা আছেন আমাদের সাথে যুক্ত থাকুন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। এই গত 4 দিনের বৃষ্টির কারণে কিছু দেশীয় মাছ ধরা পড়েছে সুন্দরভাবে। আমরা সেই মাছের বাজারের অবস্থা, তবে দাম মোটামুটি স্থিতিশীল আছে, অন্য অন্য দিনের তুলনায় কিছুটা কম আছে, একদম বেশিও না। আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছিলাম। প্রিয় দর্শক, সরাসরি সিলেটের magazine Facebook page এবং ইউটিউব চ্যানেল থেকে হাট বাজার অনুষ্ঠানে আমরা যুক্ত রয়েছি। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের মাছ বাজারের যে মাছের অবস্থা। হ্যাঁ, কিতা গো সোনালি? অগুন কত গো? 1200 নি? ও ইয়াকুব ভাই, কইছে কত অগুন? মানে আমি, ও বা, ভাই সাহেব, আপনে তো, মানে আমরা লাইভ করি, আপনে একটু কমাই আরো ধরউক্কা, অন্য সময় থাকি একটু বলা কমাইলাউক্কা। একটু কমাইলে অইতো না, 1200 কইছইন, বেশি কইলিছইন তো। ও, ই তো কইছইন, ঠিক আছে, এলে তো দেখো, লাইনো আইবার লাগি। লাইনো আইবা, আইবার লাগি তো মানে তো 400 না। জি না ভাই সাহেব। ইগুন 1000। ইগুন লোকাল নি? এইগুন লোকাল, লোকাল। কিতা দি মারছো, দি জানা দিয়া নি? না, ও সুদি। ও সুদি, ওগুন, ওগুন? অনু ফলদি। ফলদি কত? ফলদি ও দিল 1200। 1200। হ্যাঁ, হ্যাঁ। ও দুইওখান মিলাই 1000 দিলাই। যে অল রাইট, ভালো বল্টু ফেলে টাইট। না, না, ইটা না। সুন্দর করি কও, দুইওখান 1000 দিলে অইবো নি? জি না, জি না। তে আর কিতা হয়? তে জান দিলে অইবা নি বা? ইংলিশে মারছইন কিছু। আচ্ছা, ঠিক আছে। আচ্ছা, ও ভাই সাহেব, আপনে তো দাম বেশি চাইলিছইন বা। দুইওখান 1000 কইলাম। ও, না, ঠিক আছে, আপনে, আরে, এবারে আপনার যে গুণগান গাইলাম বাবা, আপনারা যদি, আপনারা ও বা, ও না, 1000-এ। তে আরো 100 দিলাই মনে। দেখো, ধাক্কা মারিয়া দিলে দেওয়া যায় নি। না বা, তে অত টেকা আমার গেছে নাই, আমি সিলেট থাকি আইছি বেটা কষ্ট করিয়া, আমার ভাড়া লাগবো যাইতে বহুত টেকা। হয়, হয়। যাই হোক, আপনারা দেখছেন আজকে লোকাল কিছু মাছ আছে বাজারে, খুবই সুন্দর সুন্দর মাছ। এই বাজারের মাছগুলো অনেক ভালো লাগে, কারণ বৃষ্টি পড়লে লোকাল মাছগুলো পাওয়া যায়। আমরা সেটা আপনাদেরকে দেখানোর চেষ্টা করছিলাম। এখানে 1100 টাকা দাম করলাম, দুই তাল, দুই চাঙ্গা, অইছে না, না কিতা ওটা? হয়। ও ভাই, তাই না নি? কত বার? আপনারা নিলে 1700 রাখমু। 1700 টাকা? জি, জি। ইয়া মালিক, বেশি টাইট মারিলা নি বেটা। বল্টু 2500 টাকা। বল্টু তো টাইট মারিলছো। হ্যাঁ? লগে? ও দেখো, দেশীয় মাছ, লোকাল মাছ, সারা মাছ অনো মাঝে বেটায়। ও, এরা পঞ্চায়েতর ভাড়া নি? ও, শিওর। ও বা, পঞ্চায়েতর ভাড়া নি? পঞ্চায়েতর ভাড়া না কিতা? তে ই আন্দারিত কেনে? হ্যাঁ। ইটা কত? তিনোখান কত? চাইরোখান কইলাও। হ্যাঁ? কত? চাইরোখান নি? 400 টাকা দেই। সিলেট থাকি আইছি আমি, দেখো। অইবো নি? একবারে কত? একবারে কত? 400 টাকা কইছি ভাই সাব। সিলেট, হ্যাঁ? চাইরখান। ও বেটার চেহারাখান দেখাও। চাইরখান 400 টাকা, কত দিব? ইগু সোনালে দেনি গুনতে। তে? না, না, ইগুন 800 টাকা বারিক বারিক মাছ, ফুরুতাইন্তে খাইতা নায়, খালি আমি খাওয়া লাগবো। ফুরুতাইন্তর লাগি আলাদা মাছ নেওয়া লাগবো। ও বা, হুনো, ইতা মাতার তো হয়, এরা তে তোর মাত হুনিয়া লাভ নাই, জনে বা জনে কারবার। 500 টাকা দিমু, অইবো নি? অইলে চার পয়সাও আমি দিমু, অইবো নি? অইতো নায় নি? 500 অইতো নায়? 550? তে আর তো আগুয়াইলে মনে হয় জাম লাগি যিবো। হ্যাঁ? চাচা, আর আগুয়াইতাম নি? না, না, আগুয়াই না, জাম লাগি যিবো। তে আর আগুয়াইতাম না রে বো। যাও। মাছ তো বেশ সুন্দর আছে। যাই হোক, লোকাল মাছ না নি? না পারে না, ফাঁসাইবায় বেটারে। ফাঁসাইবায়। ফাঁসাইবায়, ফাঁসাইবায়। বাদে আরো পুলিশে ধরবো বেটারে। না, না। দেখো সাহেব, কিতা কয় বেটা। কিতা কইছো? এ মাইন্ডু তুতা নেই। লাইভো ইতা কওয়া ঠিক নায় তো। লাইভো ইতা কওয়া ঠিক নায়। ও, না, ইতা কইও না, ইতা কইও না। মাছ নাই নি আর? ও ভাই, তেরা নি? যাই হোক, আসলে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মাছ বাজার থেকে মাছের দৃশ্য এবং খুবই চমৎকার চমৎকার লোকাল মাছ ধরা পড়েছে, কারণ বৃষ্টি হওয়ার কারণে এই মাছগুলো পাওয়া যাচ্ছে। গত কয়েকদিন কিন্তু মাছ ধরা পড়বে, পানি কমা শুরু করেছে, মাছ ধরা পড়বে। আপনারা যারা আমাদের সাথে আছেন, যুক্ত থেকে সহযোগিতা করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। সরাসরি মাছ বাজারে। ও ভাই সাহেব, ইতা নিজর মাছ নি, নিজর খেতর নি না কিতা, না মারা? নিজর খেতে আওরো করছি। ইতা ফিশারি মাছ। ফিশারি না, যে জিলকার আওরো মাছ। জিলকার আওরো খেতর নু কইলায়। ও তো খেত নিজে মারি দিয়ে, ও খেত। হয়, হয়। ই হকলটি কত? আপনি সব, মানে আপনার যা আছে সব। আপনি সহ নাই? আমি সহ নাই নি। না, না, আপনার যা আছে। সবটি 1000। ও ইছা লাগাইয়া নি? হাগুন লাগাইয়া নি? এ, তে বেশি অই গেছে। না, না, তে বেশি অই গেছে। ইতা বারিক বারিক মাছ, ইতা নিয়া 1000 টেকা নিয়া কিতা করতা, হ্যাঁ? না, না, আটাইলে সমস্যা, ডিফা লাগি যিবো বাদে। যাই হোক, লোকাল মাছ আছে, যারা বালা লাগে, আপনারা নিতা পারবা, লামাকাজি বাজার আইন জানো, কয়েকদিন মাছ পাইবা। নানি, কয়েকদিন মরবো নানি মাছ? খুব সুন্দর সুন্দর মাছ, বালা বালা মাছ, দামি দামি মাছ, খাইলে রক্ত বাড়বো, রক্ত পরিষ্কার অইবো, গ্যাস্ট্রিকর ওষুধ খাওয়া লাগতো নায়, অ্যালার্জির ওষুধ খাওয়া লাগতো নায়, ডায়াবেটিসর ওষুধ খাওয়া লাগতো নায়, কোমরো ব্যথা, মাইগো আল্লাগো খাওয়া লাগতো নায়। ইতা ওষুধ খাইলেও সবটা ঠিক। ভাই, একবারে দুমসে চলে। দাম হুনলাম মাছর অস্তা, সিলেট থাকি আইলাম মাছ নিতাম, এরা তো মাছ দিন না। হ্যাঁ, আরোটা এখন সিস্টেম করা লাগবো। হয়, হয়। অগুন কত বা? অগুনটা কত ভাই সাব? সিলেট থাকি আইছি ভাই সাব, সুন্দর করি কউক্কা। সিলেট থাকি আইছি ভাই সাব আমি। দাম কমাইয়া কউক্কা। জি অয়। ইগুন খালি 1200 নি বেটা, ইগুন। মাই গো মাই। ও বা। না, ইগুন অইলে রানী অখন মজা লাগে না আগর লাখান। আগর রানী অখন নাই। মজা লাগে না। আগর যে রানী আছিল, মজা আছিল, অখন কো মজা লাগে না, ইলিশ মাছর ঘ্রাণ বারয় না। বুঝছো নি? অউ তো, অউ বেজালে হকলতা নষ্ট। অয়। ও ভাই সাব, কুনটা কত? আমি ভাই সাব 800 টেকা দিলাই আফারে। ও ভাই সাব, দিলাও রে বা, বাক্কা দূরই থাকি আইছি আমি। হ্যাঁ? বড় জানে স্যার রে বা, লোকাল মাছ খাইতাম রে বা ভাই। হ্যাঁ? সারা গাঙ্গর। তা আরো 50টা টেকা দিমু নে। ও ভাই সাব, আরো 50টা টেকা দিমু নে। ও ভাই, 850 কইলাম বা। আসসালামু আলাইকুম। ভালা আছইন নি? 850 কইলাম। ও গুন। ও বা, বাজারর মুরব্বি অকলে কইরা। না বা, ইলা পারে না বা। ইলা পারে না। দিতায় না নি ইগুন? 900 টেকা দিলে দিবায় নি? আর নাই, 1000 টেকা এখান আমার লগেউ আছে, আমি 100 টেকা গাড়ি বাদি আইতাম অইবো। ভাই সাব অকল, মনো কয় লামাকাজির মাছ আমার রিজেকো নাই। এরা যে কিপটা, জাফলঙ্গর ফাত্তর কও আর বুলাগঞ্জর ফাত্তর কও, এ থাকি আরো শক্ত। আতরা দি বাড়ি আইলে খাউজ কইয়া তো কাম অইতো না, আতরা দি বাড়ি আইলেও রাইতো নায়। অউ দেখো মাছ, অউ একটার দামও পড়ি গেছে 500 টেকা অগুর, আর অগুন পড়ি গেছে 400 টেকা। ইগুন লাড়িয়া, অউ যে। ইতা লাড়িয়া, ইতা সমস্যা। হ্যাঁ। যাই হোক, আসলে আমরা আজকে আসার মূল কারণ হচ্ছে লোকাল মাছ ধরা পড়ছে বাজারে। এই লোকাল মাছগুলো দেখানোর জন্য আমরা এসেছি। আপনারা লামাকাজির বিশ্বনাথে আসেন, এই লামাকাজি নিচ বাজারে। ও, বাজারর সেক্রেটারি সাব নানি আপনে? না, সভাপতি? অয়, কিলা চলের আপনারার বাজার? আসসালামু আলাইকুম। আমরার বাজার আল্লাহর রহমতে খুব সুন্দরও চলের। হ্যাঁ। আর আমরা তো এই বাদে সুরমা নদীর পারো, এতে আমরা গাঙ্গর মাছ পাইতে, নদীর মাছ পাইতে খুব আরাম। আমরা একটু মাছ একটু বেশি পাই। আমরার জাইল্লা তারা মাছ ধরিয়া লগইয়া নগদ মাছ তুলিয়া আনে বাজারো। এখন তো লোকাল মাছ কদিন থাকি মিলের? লোকাল মাছ মিলের তো, আমরা তো পুরা বারিশেও মিলে, তো অখন একটু বেশি মিলের, এই পানিটা আনায় একটু বেশি মিলের মাছ। তো আপনার বাজারর ব্যবসায়ী যারা আছে, এরা তো জাফলঙ্গর ফাত্তর লাখান কিপটা, এরা নরম করা যায় নি কুনু লাখান? নরম অইবা অবশ্য, জোরতা নাই। একটু রাইত অইছে, অখন এমনেও নরম অই গেছইন তো। লোক কমে নাই তো, এর আগে তো, খাস মাছ কইলে তো মাইনষে মাগনাও দিলা, টেকা এর আগে তো 1500 টেকাও দিল না নি ইগুন। হাজানে। ওই, অনে তো একটু মায়া করি কমাইয়া কর। মায়া ওবা, করছইন। ওবা, আর সাংবাদিক সাবে আরো 50 টেকা দিবা না, দিলাম আজকে। 50 দিলে কত অয়? 950। 50 টেকা আরো পাইতাম কই, আজ যাইতে অইলে আরো 50 লাগবো আমার। ই আরো সমস্যা। যাই হোক, হ্যাঁ? আস্তা পকেট নি। আমি সহ নি। না, বাতে আমার 5 মিনিট সময় তো, আমি বাথরুম থাকি আইতাম অইবো। 5 মিনিট পরে জানাই লইব নি। না, তে অইতো নায়, তে রিক্সা নায়। যাই হোক, প্রিয় দর্শক, আমরা অনেক মজা করছি, সবাই আমাদের নিজের। আমরা একটু ফান করছি। প্রবাসে থাকা ভাই বোনেরা যারা আছেন, তারা দেখছেন, তারা দেখেন, তারা আনন্দ পান, এই জন্যই কিন্তু আমাদের এই লাইভ করা। তা আজকে কিবা আমরা এই পাঙ্গাসের কথা বললামই না, কারণ আইজ আর পাঙ্গাস নিয়ে কথা বলবো না, কারণ পাঙ্গাসের সময় শেষ। হয়, হয়। এখন লোকাল মাছ, লোকাল মাছ নিয়ে আমরা চলছি। বন্ধু, তুমি ভালা আছো নি? ও, কিলা চলের তোমার? ইতা লোকাল নি না? ইতা বার্মা কত করি চলের? বার্মা কত করি চলের? আর ইতা কত করি ওটা? 300, 500, 600। ইতা বাটার রেট নি না এপেক্সর রেট? ও, বুঝছি, ডাইরেক্ট রেট নায়, ফিক্সড রেট নায়। ওলা। আর ইতা অইলে কি লাড়া ছাড়া আছে? যাই হোক, আপনারা বাজারো আইয়া লাড়াই ছাড়াই আনতা পারবা, সুযোগ আছে। বাটার রেট, এপেক্সরও রেট নায়। তবে ডাইরেক্ট চলের, কেজি উজি মনে চলে না বেশি, না নি? লামাকাজি, বিশ্বনাথ, নিচ বাজার ডাইরেক্ট চলের। হ্যাঁ? আর কেউ খেজাইলে তারাও খেজায়, না নাইলে সুজা চলে। যাই হোক, তবে আজকের বাজারটা দেখানোর কারণ হচ্ছে, ভাই সাহেব, আউক্কা, মাছ লইতা নি? দাম কম না বেশি? হ্যাঁ? দাম কম আছে। কম আছে নি? ও তো বেটা, এখন আমার লাভ দেখাইরা। ও দেখছো নি? তাইন তে বিদেশর মাইনষে দেখরা, তাইনর লাভ না, এখন তাইন আমার লাভ উফতা দেখাইলিরা। কার লাগি দুনিয়াত করতা, যার লাগি করলা চুরি, হেউ ডাকে চুর। ঠিক আছে না রে বা মুরব্বি বেটা? এখন বুলে আমার লাভ, খাইলায় নি? যাই হোক, আসলে খুবই চমৎকার সুন্দর সুন্দর মাছ আছে লামাকাজি বাজারে, আপনারা এখনো চাইলে নিতে পারেন। আর যেহেতু বৃষ্টি হয়েছে, গত 5 দিনে পানি বাড়ছে, পানি বাড়ার কারণে কিছু মাছের আমদানি হচ্ছে লামাকাজি নিস বাজার। আপনারা আসলে কয়েকদিন মাছ পাবেন, প্রতিদিন বাজার হয়, তবে নির্ধারিত বাজার হচ্ছে শুক্র এবং মঙ্গলবার মনে হয়, না নি? মহিলাও আইন নি বাজারো? মহিলা যেহেতু এখানে আশপাশে কোনো মেডিকেল নাই, মহিলা তো আওয়ার কোনো সুযোগও নাই। কিলা? না, না, এখানে যদি কোনো মেডিকেল ইউনিভার্সিটি থাকতো বা বালা প্রতিষ্ঠান থাকতো, তাহলে তো মহিলা টহিলা ব্যাচেলার থাকলা নে, আইলা নে। হ্যাঁ, যাই হোক, আমরা চাই আপনারা আসেন, এখান থেকে মাছ নিয়ে যান, সুন্দর সুন্দর চমৎকার চমৎকার মাছগুলো আপনারা উপভোগ করুন, শেয়ার করে সবাইকে দেখার সুযোগ করে দেন। সরাসরি আজকের মাছ বাজার লামাকাজি থেকে আমরা এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। দেশ এবং বিদেশ থেকে যারা যুক্ত হয়েছেন, মাছ বাজারে ধরা পড়ছে, বাজারে না, হাওরে ধরা পড়ছে, বাজারে লোকাল মাছ উঠছে। কিতা আজকে আঞ্জার আগে শেষ অইবো নি? তুমি তো হেসাইতকুর বাজারি। তে তোমার আজকে দেখি অনেক আগে শেষ অই গেল, কারণ কিতা আছে তলে দি দেখি? না, না। ইবায় না, ওবায় আছে নি? না, তলে। না, না, ইবায় না। আছে, একটা আছে, একটা আছে। যাই হোক, ইবায় আছে নি মাছ? জি না, আর নাই। ও, তে তো আজকে আগুয়াই গেছে রে। দোয়া করিও। বহুত দিন পরে বড় গাড়ি ছুটেছে। জি, আচ্ছা। হেস বাজারি, রাইত 2টার সময় মিলে রাস্তাত। আলহামদুলিল্লাহ। তোমরা দেখা লাগি। অয়, অয়। ও বন্ধু, ও দুইওখান কত? ও দুইওখান। ও দুইওখান নেউক্কা গি আপনে। কত? ভাইরে, একবারে 400 টেকা দিবা। না বা। তোমারে 150 টেকা দিলাই আমি। আলহামদুলিল্লাহ। একবারে। খুশি অইলাম বা। অইতো না নি? জি না। এ অয় না নি? জি না, কইছি। 150, 200 টেকা অইবো নি? জি না। দেখো রে বা। আচ্ছা। মায়া করিলাও একদিন। একদিন করমু। এখন যাবো কিবা করলায় না? সড়কো, সড়কো। সড়কো গিয়া নি, জি। ফসাইয়া। হয়। আচ্ছা। যাই হোক, ইতা অইলো সেলা মাছ। সেলা খাইলে বেড়া লাগে, চাইও না, খাইও না। যাই হোক, তা আসলে আমরা আপনাদেরকে লামাকাজি মাছ বাজার থেকে সরাসরি আপনাদের কাছে ভিডিওটি উপস্থাপন করছি। আশা করি আপনারা যারা ছিলেন, যারা আছেন, চাচা কিতা বা? মাছ লইছো নি বা? লইছো না? দাম বাড়াইল না কমাইল? দাম বেশি নি? যাই হোক, দাম বেশি অনেকে বলছেন, তবে আমার কাছে মনে হয় অন্য দিনের তুলনায় মাছ সুন্দর সুন্দর আছে। হ্যাঁ, হ্যাঁ। সরাসরি আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম আজকের লাইভটি। আপনারা যারা দেশে এবং বিদেশে আছেন, আমাদের লাইভটিতে যুক্ত হয়ে হয়তো আনন্দ পাচ্ছেন এবং দেশীয় মাছগুলো আপনারা দেখছেন। দেশীয় মাছ ধরা পড়ছে, বাজারে পাওয়া যাচ্ছে দেশীয় মাছ। সরাসরি আমাদের আজকের লাইভ থেকে আমরা আপনাদের সাথে যুক্ত হয়ে এই ভিডিওটি উপস্থাপন করছি। দেশ এবং বিদেশ থেকে আমরা অনেক মজাও করেছি, ইনশাআল্লাহ আপনাদের ভালো লাগবে। এবং তার পাশাপাশি কিতা সরকার চলের কার? আস্তা দিন বেচলায়, রাইতও বেচতায়। মানুষ বাড়িঘর ফালাইয়া তোমরা বাজারো থাকতা মানুষ। হ্যাঁ? তেউ একটু মানুষ কমছে অখন কইরা সরকার চলের। ইগুন কত? হয়? 250 নাও, দুইওখান 250 দেও। তোমার সরকার চলের, আমি বাঁচাইতাম চাইলাম, অখন তুমি আবার উঠতা মাররায়। হ্যাঁ? হয়। যাই হোক, সরাসরি আমি আপনাদেরকে লামাকাজি মাছ বাজারের যে অবস্থা আছে সেটা আপনাদেরকে তুলে দিলাম। ইনশাআল্লাহ দেশে এবং বিদেশে যারা আছেন, আপনারা আগ বাজার আসলে আরও ভালো মাছ পাবেন। আপনারা যদি 3টার দিকে আসেন না নি বা, 3টাতেই লাগায় নি বাজার, 3টা থাকি 12 মাস চলে এই বাজার। 400 টাকার তাল 200, কাস্টমারও নষ্ট করলে বাজারো আইতো আছিল বেটা, আইতো নায়। অগুন 400 টাকার তাল নি। এরার উপরে বাজার কমিটি যারা আইন করো, করি এরা বাজার নষ্ট করের তো। হ্যাঁ? এরা বাজার নষ্ট করে তো। 200 টাকা মাছ, বেটা 400 টাকা। বাবা, কিতা অইছে মুরব্বি? আসসালামু আলাইকুম, ভালা আছইন? জি অয়, আপনে ভালা নি? এরা দুয়ার আপনারা ভালা কিনা? 80 টাকা মুখির কেজি, 70 টাকা পিয়াজির কেজি, তারা আলা করে ফাটাফাটি, আর আমরার কাম শেষ অই যার, মরচর করা। মুখির কেজি 80 টাকা নি? জি অয়। ডাক্তারে কইছে নি মুখি খাওয়াও লাগবো না, বাঁচতা নায়? না, না, মুখি তো খাওয়াও লাগবো, মাছ তো খাওয়াও লাগবো, ওইটার উপরে তো আমরা আছি। 80 টাকা দি খাইতাম না, সমস্যা কিতা? ডাক্তারে কইছে নি খাওয়া লাগবো? খাওয়া লাগবো একটু। আমরা খাইতে অইবো, ইটা না খাইলে আমরা অইতো না। বাঙালি আমরা, মাছে ভাতে বাঙালি। অয়, অয়। পিয়াজ খাইও না, না, জো খাইবা, কলা গাছর ডেক খাইবা। যাই হোক, সরাসরি আমরা আপনাদেরকে উপস্থাপন করছি আজকের লামাকাজি মাছ বাজার, নিস বাজার থেকে সরাসরি দেশীয় মাছ এবং আমদানি হচ্ছে লোকাল মাছ। সেই আমদানি লোকাল মাছ হয়েছে দাম এবং মান। আপনারা বিকেল 3টা থেকে লামাকাজি মাছ বাজারে যে কোনো সময় আসলে আপনারা লোকাল মাছ পাবেন, ভালো মাছ পাবেন, ভালো দামেও পাবেন। আমরা আশা করি আজকে মাছ ধরা পড়েছে। দীর্ঘ 5 দিন টানা বৃষ্টি ছিল, সেই বৃষ্টির কারণে পানি বাড়ছে, আর পানি বাড়ার কারণে কিছু মাছ ধরা পড়ছে। আর যেই মাছগুলো বাজারে আসছে, আমরা যারা ক্রেতা আছি আমরাও পাচ্ছি লোকাল মাছ। লোকাল মাছ খেতে চাইলে আপনারা চাইলে লামাকাজি নিচ বাজারে আসতে পারেন। বিকেল 3টার পর থেকে বাজার শুরু হয় রাত 8টা পর্যন্ত। আর ফসা বাজারি কিছু আছইন, এরার লাখান রাইত 3টা পর্যন্ত সড়কো বইতা বা দাম ছাড়তা নায়। তোমার এরা দাম ছাড়তা নায়, কিন্তু রাইত 3টার সময় মাছ যাইবো ফসিয়া, তেবো তারা দিতা নায়। তবে আজকে বড়ঘাট ছুটছে, আজকে আর মাছ নাই, আজকে আগে ভাগে বেচিলিছইন। বহুত দিন পরে ছুটিছে রে তোমার বড়ঘাট। হয়, হয়, ঠিক আছে নানি। ধন্যবাদ ভাই সাহেব অকল, অনেক মজা করছি। ভালা থাকউক্কা। আর আমরার দিন ভালা যার না, ঠান্ডা ঠান্ডা লাগি গেছে। হয়, হয়। ধন্যবাদ, সবাই ভালা থাকউক্কা, আল্লাহ হাফেজ।